వెల్కమ్ టు ఐఏసీ. ఐటీబీపీకి వచ్చేసరికి ఇది టఫెస్ట్ డ్యూటీస్, అన్నింటిలో టఫెస్ట్ డ్యూటీ ఐటీబీపీ అనుకోవాలి. ఎందుకంటే ఇండో టిబెటన్ బార్డర్ పోలీస్ ఫోర్ ఎక్కువగా మనకి హిమాలయన్ బార్డర్లో ఎక్స్ట్రీమ్ కోల్డ్ వెదర్స్లో మనం చూస్తుంటాం కదా, ఈ మంచుల వాటిలో వెళ్తూ ఉంటారు కదా సోల్జర్స్. ఆ టఫెస్ట్ డ్యూటీ ఏదైనా ఉందంటే ఐటీబీపీ అనమాట. ఎక్సలెంట్ ఫెసిలిటీస్ అండ్ అడ్వెంచర్ అంటే అడ్వెంచర్స్గా ఉంటుంది. డ్యూటీ చాలా బాగుంటుంది, ఫెసిలిటీస్ బాగుంటాయి, రెస్పెక్ట్ బాగుంటుంది, గుడ్ ఫిట్నెస్ బేస్డ్ ఆన్ లైఫ్ స్టైల్, లిమిటెడ్ సౌత్ పోస్టింగ్స్. ఇక్కడ మెయిన్ ప్రాబ్లం ఏంటంటే ఐటీబీపీ మీరు ఫస్ట్ ప్రిఫరెన్స్గా పెట్టుకుని మీకు మంచి స్కోర్ వచ్చింది అంటే ఐటీబీపీ ఇస్తారు. బట్ ఇక్కడ ప్రాబ్లం ఏంటి, లిమిటెడ్ సౌత్ పోస్టింగ్. మీరు సౌత్లో సెటిల్ అవుదాం అనుకుంటే లేదా కొంచెం దగ్గరలో, మన ఇప్పుడు సపోజ్ మన ఆంధ్ర ఏ దగ్గరలో కర్ణాటకలోనో ఈ దగ్గరలో ఎక్కడ రావడానికి స్కోపే లేదు అసలు. బార్డర్స్ వస్తుంది కూడా ఇండో టిబెటన్ బార్డర్ పోలీస్ కాబట్టి సౌత్లో రావడం చాలా రేర్. అండ్ ఇన్ కేస్ మనకి ఇక్కడ బెటాలియన్స్ పెట్టినా చాలా రేర్గా వస్తుంది. ఇఫ్ యూ కెన్ హ్యాండిల్ కోల్డ్ క్లైమేట్, కొంచెం డిఫరెంట్గా ఉండాలనుకుంటే హ్యాపీగా దీన్ని ర్యాంక్ 4లో పెట్టుకోవచ్చు, చివరిని పెట్టుకోవచ్చు.